아, 또 걔야. 또 제기책인데? 제기차기 말고 재채기로 하시죠. 아치. 미쳤어요. 잠깐만. 아, 제기차기 뭐 없나? 뒤돌려차기 한번 보여줄 수 있을까요? 뒤돌려 자격 가능하죠. 제가 또 이래봐도 태권도 빨간띠. 아, 검정띠까지 못 갔고. 헛! 음. 되돌차기? 어떻게? 이거요? 맞아요? 맞아요? 대충 맞는 것 같은데 그렇게 접어. 안 되는데요? 아, 예. 그만해요. 예. 그래요. 더워. 나 왜 이렇게 움직였냐? 뒤로 한 칸 가래요. 뒤로 한 칸 가면은 뒤로 한 칸 각인데요? 그럼 두 칸 가야겠다. 어쩔 수가 없다. 그래.